พี่น้องหมดสุผู้สุคนจ้า มื้อนี้แม่จิกกะเฮ็ดงานสังสรรค์น้อยหนึ่งพี่น้องเอ้ย มีปิ้งเป็ดเด้อ หลานไผ่เด้อ เนื้อปิ้งน้องอ้อย ปิ้งเป็ด ปิ้งเป็ดเอือกเต็มกะซามพี่น้อง เป็ดนี่ลูกไผ่ซื้อมาเด้อ เพิ่นซื้อมาจากสวรรค์ ลูกไผ่ลูกชายเพิ่นมา สิมาเฮ็ดอันมัดแขนให้พ่อเพิ่น เฮ็ดแขนน้อยพันบ่ดีนะพี่น้อง อันน่ะลูกไผ่พันบ่ดีแหละ สิมามัดอันตุ้มเกล้าตุ้มขวัญให้พ่อให้ปู่ ตอนนี้ก็ว่ากาจับก็ปิ้งเป็ดนี่ก็นั่นเลย นี่ก็คนปิ้งของเฮา มืดๆ หน่อยเด้อ น้อยหนึ่งพี่น้อง อันนี้ก็คือหมูเด้อพี่น้องเด้อสิ มีลาบหมูนำ เพราะว่าหมูเฮาก็ได้ซอยแล้วเรียบร้อย ซอยแล้วก็ขั่วเมี่ยน ถ่าแต่สุกอย่างเดียว บัดมัดแขนมัดหยังแล้ว แล้วก็พี่น้องอ้ายเอื้อยน้องมาครบหน้าครบตาเฮา แล้วก็สุก เอาออกสู่ปันกันกินนะพี่น้องเนาะ อันนี้ก็คือหมู อันนี้ก็ลูกไผ่ซื้อมา เพิ่นซื้อมาหมด ของอยู่ของกินมีแต่มาเฮ็ด มาแต่งอยู่เฮือนแล้วก็แล้วพี่น้อง จักหน่อยซุเพิ่นก็ออกมาแล้ว มาไปเบิ่งทางนอกกัน ไปเบิ่งทางนอกบัดนี้พี่น้องก็สิมาตุ้มโฮมกันก็สิบ่หลายปานใด เพราะว่าเฮ็ดมัดแขนน้อยๆ นี่นะ ตุ้มเกล้าตุ้มขวัญซื่อๆ พี่น้องเอ้ย อันนี้ก็พาขวัญ พาขวัญเด้อพี่น้องเด้อ เตรียมถ่าเอื้อยถ่าน้องถ่าพี่ถ่าน้องถ่าป้าถ่าลุงมาตุ้มเกล้าตุ้มขวัญนำกันพี่น้องเอ้ย เอื้อยน้องกันยังกำลังมาประมาณนี่แหละ บ่ทันได้มาครบ ลูกไผ่กับลูกชายเพิ่นไปนอนบ้านพัก เพิ่นบ่ได้นอนอยู่กับบ้านเด้อพี่น้อง เด้ ตุ้มเกล้าตุ้มขวัญ ลุงเพิ่นมาตุ้มเกล้าตุ้มขวัญ นี่ก็คือลุงอ้ายของพ่อแอเด้อ นี่ก็ได้ อันนั้นก็เมียเพิ่นนะ เด็กน้อยก็ลุดๆ ไล่ๆ อยู่ ใบบุญ ผู้ใบบุญพี่น้อง ใส่สีเหลือง เมืองโชค บ่สนใจนำไผ ล่า ทุญาป้าลุงน่ะกว่า คนงาม นี่ อันนี้คือหมู่ เออ ตุ้มเกล้าตุ้มขวัญแหละพี่น้อง อ่ะ ตุ้ม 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 เอ้า มันยืน มันยืนนำกัน พี่เป็นน้องกันคือเก่า ผู้พ่อแอกับเจ้าภาพ เจ้าศรัทธาก็นั่งอยู่นี่ เพิ่นละพี่น้อง ประมาณนี้แหละ บ่ได้เว้าคนหลาย บ่ได้เล่าคนหลาย เล่าแต่พี่แต่น้องใกล้ชิดติดแทดเฮือนเฮานี่แหละพี่น้องเอ้ย แล้วก็เฮาก็สิมีประมาณนี้เด้อพี่น้องนะ ข้างมึงนี่ เอาไปใส่ไปลูก มานี่เด้อพี่น้อง มีไก่ตัวหนึ่ง ตุ้มเกล้าตุ้มขวัญพ่อแอ ขอโทษขออภัย แม่จี้ก็เป็นหวัดเป็นไอเด้อ บ่สบายอยู่ ออกมาทางบ่อนปิ้งเป็ดเฮาบัด ปิ้งอยู่เทิงเฮือน อ้าว แฮงพี่น้อง ลูกหลานก็กินข้าวอยู่ในเฮือนครัว สบายนี่พี่น้อง ค่ะ ลูกไผ่มาแล้วก็เขากำลังออกมาเด้ เพราะว่าซุเพิ่นบ่ได้นอนอยู่ในเฮือนเด้พี่น้อง เพิ่นไปนอนอยู่บ้านพัก นอนอยู่บ้านพักพู้นแหละ เพิ่นยังมา เพิ่นมาเฮ็ดให้ เอามาติดตามอีกเทื่อหนึ่งเด้อพี่น้อง แม่จี้สิอัปเดตให้เบิ่ง อะไรเด้อ แล้วลูกไผ่กกอันเสื้อลายๆ ลูกไผ่กกเด้อพี่น้องเด้อ แล้วก็ทีมงานเพิ่น เออ ขายเขาลงไปซื้อน้ำยานางเด้อ เออ ขายรถ เนี่ย เพิ่นมาเพิ่นก็อยากกินหน่อไม้พี่น้อง ซื้อหน่อไม้มา ลูกไผ่หน่อไม้เพิ่นก็จะซื้อมาให้ปอก ปอกหน่อไม้ นี่ให้ปอกหน่อไม้ แล้วก็จักแม่นดอกอีหยังนะ บ่เคยเห็นแม่จี้ ดอกโจโกก็มี แล้วก็เห็ดปวก มีเห็ดปวก มีเห็ดเผาะเด้อพี่น้อง ซื้อมา เพิ่นซื้อมาหมากบวบครบเด้อ เขาเจ้ามาอัน อันนี้ลูกไผ่อันนี้ อันดี เห็นไหม อัน ห้องไผมาเฮ็ดหยัง เขาเจ้าแนะนำให้อะไรเด้อ น้ำเฮ็ดหยังเลย เออ อยากได้น้ำเป็นแพ็ค มันมีแต่กิน บีบกินอยู่หั่นแหละน้ำแพ็คก็ไปซื้อหั่นเวียดพู้นแหละ ยากจัง มาสิไปเอา เนี่ย นี่ เบิ่งลูกหลาน อ่ะ ได้ทั้งนั้นนี่ ไอ้โชค ไอ้โชค ถู ถูก่อน ถู ถูก่อน ถู นี่โชค ได้หยังลูก เออ ปอกหน่อไม้ ปอกหน่อไม้ นี่นะ อันนี้ใส่บาตร นั่นละบ่ ข่อยว่าว่าสิเอาไป ข่อยเอาไปหาให้ได้ไปกระสอบ ข่อยยังว่าอยู่ ข่อยถามเพิ่น เพิ่นว่าว่ายังสิไปเที่ยวอยู่ เพราะว่า ว่ายังจะไปเที่ยวไปหยัง เพราะว่าแม่เพิ่นมาแวะ เอาไปหาให้หน่อไม้ เอาเป๋าหนึ่งพุ้นละ เอาเป็นเป๋า หน่อไม้เน่า เออ เพิ่นว่าเพิ่นยังสิไปอยู่ เพิ่นว่าบ่ได้มา คันมายังว่าหาหน่อไม้ไปเป๋าให้ เอาเมือ เพิ่นยังจะไปหลิ้นไปหัวเด้อพี่น้อง เออ นี่ อาสุกกันละ ใบบุญ ทุนั่นล่ะ ทุงามๆ หนู ว่าบ่คุแล้ว บ่ฮู้แล้ว บ่เป็นแพงแล้ว บ่แพงแล้ว คนขี้ร้าย ปิ้งกะปู กะปูคายเด้อพี่น้องเด้อ อันกะปูผาหั่นเด้อ ยังบ่ได้หมด ปิ้งเป็ดเฮายังบ่แล้วเด้อพี่น้อง เอ้า โง่มาทางซ่านนี่กะ เครื่องแกงหน่อไม้ อันนี้ดอกจอกโกกเด้อพี่น้อง เคยเห็นบ่ อันนี้เห็ดบด อันนั้นเห็ดปวก อันนี้อึ่งพี่น้องเอ้ย ครบ ผู้พายเพิ่นซื้อมา ขะลึกเลย สุก นี่น้อง มาตุ้มเก้าตุ้มขวัญ ข่อยแอเด้อ นี่ มัดแขน ตุ้มเอาเก้าเอาขวัญเพิ่น อันลูกไผ่หลาน อันเป็นไผ่กก ลูกไผ่ผู้ที่สอง อันผู้สิมาเฮ็ดไผ่ผูกแขน เฮ็ดมัดแขนให้พ่อแอ อันนั้นลูกชาย อันนั้นกับหลานเพิ่น อันนั้นน้องชายเพิ่นนะ มืดเลยเด้อนี่ เด้อพี่น้อง มืด เออ มัดแขน เออ ปลุกโศกกับเขาไปวนแถวร้านเพิ่น วนแท้ๆ ร้านเพิ่นก็ได้ เออ มีแต่ย่ากับย่าได้สุเพิ่นน่ะ เอาไปย่าได้เขาไปเข้า อ่ะ ลูกชายมัด เอากระเป๋าก่อนเหรอวะ กระเป๋าแล้วน้องชายแล้ว เออ นั่นน้องพ่ออีพ่อแอเด้อพี่น้องเด้อ หน้าตาคือกันอยู่บ่พี่น้อง น้องสาว ช่วยนะเจ้าเด้อจ้ะ น้าสาวก็อยู่นี่แหละ น้าสาวก็บ่ไปไสดอก น้าสาวยังจับกล้องอยู่ น้าสาว ได้แล้วปวดแท้เมียแฟนเขาโอ้ย ลูกมันเป็นอันเบื้องลุ่ม อันนี้เบื้องเพิ่ม คนละโลก กินเนาะ พยายามเลย กินเหล้ากิน น้ำปืนแหละ น้ำพริกถุงนี้แหละ บ่ได้มาหยาดมาจริงนะ ไข่เบิดว่าอันนี้ก็ได้ ไข่ปั้นนะ ไข่ที่เข้านะ จองวัดวันนอนเด้อ เขียนอยู่คือเขียนไว้ บ่ให้ไปนำ บ่ให้ไปนำเก่าแล้ว บ่ได้ไป จอกเข้า ไปเอาเมียแล้วเอาเก่านี่แหละ อันนี้น่ะมีแต่ความสุขกายสุขใจ มันนุ่มเด้อ มันความอ่อนโยนหย่อเด้อ เออ เขาพัน น้องชาย น้องชายพ่อแอนี่พี่น้อง ผู้ติดธุระ ลูกมาแต่สวรรค์ ไข้เด้อ ให้ทำคืน มาเจ็บมาไข้ มาใส่ไปยามแฮวได้อยู่ ไปทางนั้นนี่บ่ให้ไป ไข้หายเป็นญาติเป็นตายเด้อ เป็นผัวเดียวเมียเดียว ให้ฮั่งให้มี มีอายุ มัดแขนแม่จินะคะ มัดแขนแม่จิเด้อพี่น้อง อยู่นำลูกนำผัวได้ต่อขวัญ ใส่มือนี่ก็ได้เลย ไอ้นี่ เท่าที่เข้าไปปลูก กินจะมันสิคว่ำ จักเม็ดเดียวบักโซกใส่ อันนี้แกงหน่อไม้เด้อพี่น้อง รวมฮิตครบวงจรเลย ทั้งดอกจอกโคก ทั้งเห็ดบด เห็ดปวกเด้อ แกงหน่อไม้หม้อนี่ ทั้งเห็ดเผาะ จักสิขนานนามว่าแกงหน่อไม้หม้อเท่าใดบุ หม้อ บ่แม่นบ่ได้ตั้งใจใช้บ่ได้ตัว พี่น้อง หม้อ 500,000 เด้อนี่ หม้อหน่อไม้หม้อนี่ต้องใช้ 500,000 หรือ 600,000 นี่แหละ คันบ่กลัวประมาณนี้เด้อพี่น้อง อันนี้ก็ต้มอึ่ง เปิดดูหม้อต้มอึ่ง ต้มอึ่งพี่น้อง จัดหนักจัดเต็มมื้อนี้ ของกินเพียบ สงสัยมื้อนี้มื้อเดียวล่ะ ตัวอย่างมื้อนี้ สุกแล้วพี่น้อง แกงหน่อไม้หม้อละ 7-8 แสนเด้อนี่เด้อพี่น้องเด้อ บ่แม่นถูกๆ เด้อนี่ หน่อไม้หม้อนี่ เออ เครื่องครัว เครื่องประกอบหลาย เห็ดปวกก็ 2 แสน เห็ดเผาะก็ 150,000 เออ หน่อไม้อีก เออ ระดับ 5 แสน 6 แสน หม้อหน่อไม้ ป้า เตาในบ้าน ตักแล้วพี่น้อง ตักลงไปเสิร์ฟกันก่อนเด้อพี่น้อง เอาเกลือ เติมเกลืออีกก็ได้ถ้าเฮา เกลือคลุกใส่อีกนิดนึง เฮ็ดได้ได้อึ่งฮะ อึ่งกะต้มใส่ส้มและ ส้มมะขาม ส้มใบพอดี ส้มมันนะ สุกแล้ว แล้วก็เอา ใส่ส้ม ลงไปนั่นแหละ เออ ตักลง ตักตัวนี้แล้วก็เอาน้ำมันก็พาขึ้นอีก เด้อสิเจ้า ไปแล้วพี่น้อง ตักลงไปให้ลูกค้า มาต่อทั้งปิ้งเป็ดพี่น้อง ขายปิ้ง ปิ้งตลอด ปิ้งนำกินไปนำเด้อพี่น้องเด้อ หลานไพร่ หลานสาว เต็ม ได้แล้ว ได้แล้วเจ้า อันนั้นปิ้งนกนะ ลงให้เมียรุ่นเด้อนกเด้อ สับก็ละวะ เอาลงให้มันกะ เออ เอาลงเลยบ่ เอาค่ะ เสิร์ฟแกงหน่อไม้ต่อพี่น้อง มีปิ้งนกนะพี่น้องเอ้ย มีอบเห็นอยู่ตาราง พวกอบเห็นเลยพี่น้อง เฮ็ดหลายอย่างเลยนะ ทั้งอบเห็นทั้งอิหยัง เด้อพี่น้อง เอาเลย เอาเลย โทรศัพท์ข่อยมันฮ้อน มันวูบวาบ วูบวาบ พี่น้องเอ้ย บ่แจ้งบ่สว่างซ้ำ เออ ถ้าเหมาะเมือละ เออ โอ้ย ยัง แกงหน่อไม้ยังเต็มหม้ออยู่ หม้อมันใหญ่ส่ำสิกิน เอาพี่น้อง แซ่บๆ เพิ่นว่า แม่จี้ก็เป็นมือกล้อง แกงหน่อไม้แซ่บ ไทยสวรรค์มักแกมา แกงรส แกงแบบในเมืองก็แม่นพี่น้อง บ้านนอกก็แม่น ใส่ครบเลย อ้าว บัดนี้ก็พ่อแอก็มีพิธีเปิดเพลง เปิดหยัง ได้มีเสียงตู้เสียงหยังเด้อพี่น้องเด้อ คลิปนี้ก็ลาพี่ลาน้องไปก่อนพี่น้อง ฝากติดตามคลิปหน้าเด้อจ้า